咱人佇這世間，除了爸母公媽佮親人的疼惜以外，猶有朋友的相疼空，予咱相路的友情。你的出世有受著厝邊頭尾的祝福，𪜶對我這个出外人伸出溫暖的雙手。到今我猶佇數念𪜶，感激𪜶。你出世彼年，咱蹛佇 Ann Arbor 南邊94號公路附近的 Hayes Court。佇這條街路徛底有九戶。1989年，遮攏總有三個嬰仔出世。頭一个是咱正手邊第二間倚大路的隔壁兜的第二个查某囝 Alice。伊佇4月23出世。𪜶老母 Chris 佮大姊 Nicole 後來佮咱成做好朋友，上捷佮咱鬥陣散步。第二个出世的就是你。第三个是咱倒爿佇壁 Lucy 兜的第二个查某囝 Emma。Lucy 𪜶兜是愛爾蘭移民，有兩个後生，兩个千金。Emma 是愛爾蘭名，公主的意思。佇咱對面是摩爾兜，𪜶有兩个後生，一个千金，攏非常斯文有教識。特別是𪜶第二个後生 John 上蓋徛佇定定抱你。另外，閣有邁爾兜，Mrs. Meyer 名叫 Karen，伊捌佇我未來無物通食的時陣，替我買果子、麭佮牛奶。咱的 baby shower 是佇德國𪜶兜舉辦的，遮的厝邊攏來參加這个 party。過轉工你就出世啊！Alice 𪜶老母 Chris 有心血站，就不時佮我分享經驗佮感想。生你兩个月後，有一工早起，Chris 敲電話來，招我出去散步。這是我頭一擺用嬰仔車送你出去。後來咱就不時同齊散步。阮兩个老母若行若開講，排解藥囡仔的孤單佮不足。恁兩个囡仔坐佇車內對看相牽，有時陣閣會交換尪仔物。Chris 佮我攏愛欣賞大自然的變換。這陣秋雨共草木洗清氣，樹葉的色水就開始變色，加糖粉上濟變做葡萄酒血紅，有的是柑仔色，有的規叢變金黃色，有的四季攏猶原青翠粉色。淒美的日頭光照著萬物，規个空氣滿滿是稻草佮果子狗粉的甜香。這下仔我煞想欲啉英國詩人 John Keats 寫的《To Autumn》。阮大人會聽到佇塗跤的樹葉雨冷淋咧，小可落塗變焦，嬰仔車兜過，就發出脆脆的聲音。Chris 形容這種聲 crunch crunch，若像佇剥 cookies。熱天塗跤若無結冰，我就愛你佇先前，招 Chris、Alice 做伙散步。草埔有食了雨水崁著的，有的食勉強對細膩探頭出來，但暗淡的草色有幾點青青。準講有出日，空氣猶原冷閣焦。我佮 Chris 講話，對喙面吐出一陣閣一陣的白煙。西社區一逝轉來，有時陣咱就佇 Alice 兜灶跤的柴桌仔邊坐咧，若下燒茶，若配 Chris 烘的餅，抑是煎石麭。對面的 K Moller 若拄好經過，嘛會帶伊的囡仔加入這厝邊某囝的臨時茶餅趴。春天變變是蒲公英，足濟人去嫌這種野草，想盡辦法欲共消除。我佮 Chris 就認為黃色的花蕊真媠，而且伊無毒，是囡仔上好的𨑨迌伴。你甚至捌挽一蕊蒲公英送 Alice，誠做電情之物。粉果寫鐵了後變做一粒棉球，予風吹，抑是用喙脣倒雞線，伊的種子嘛飛去四界攏塗。等明年閣發。你佮 Alice、Emma 坐佇草埔𨑨迌，烏金佮金的頭毛佇風中搖搖飛。John Moller 嘛來坐佇草埔頂，要求大人予伊坐落來抱恁三个嬰仔。John 的性格溫順，疼囡仔。伊逐擺看著你，就走來你的面前講：Hi, Jeff。若看你坐佇嬰仔車，就要求欲剎車。有一擺，伊閣走轉去𪜶兜，提飛輪機來分你𨑨迌。結局毋知按怎，大枕頭仔囥佇铁你的喙耳，煞予你咬一撮紅紅的傷痕。你到坐以前，John 佮𪜶小妹 Ann 就不時問我，當時欲替你置辦生日 party。你一歲佮兩歲的生日，John 攏抱你坐佇伊跤腿頂。這到今猶有相片留咧。Ann 佮𪜶阿姐仝款，頭毛攏是藍紫色的。我若綴種花，伊會穿游泳衫走來佮你做伴，用土仔挖土，予你好過的牽牛花，誠齊開了特別艷，紫紅、粉紅，開甲滿滿規个褲桶。有一擺，Ann 笑咱搬死，伊做老母，叫我做恁阿姐。1991年熱天，你2歲生日以前，咱離開 Hayes Court，搬去佇 Ann Arbor 北邊的一間公寓。咱真毋甘遮的好厝邊。John、Ann 佮 Nicole 合送你一組火車鐵路的舊尪仔物。半年後，咱搬轉來台灣，嘛共這項禮物載轉來。咱會永遠少年𪜶，希望有一工咱會閣去美國看𪜶，予你佮 Alice、Emma 閣做伙踮大小對面耍 hide and seek，重溫美好的往事。